흰스브로드 육축기에서 오늘 태어나서 아무튼 모이도 주워 먹고요. 아주 잘 놀고 있어요 지금. 세상에서 가장 작은 닭 세레마예요. 세레마 귀엽죠? 엄청 귀엽답니다. 사이즈는 500원짜리 동전만 해요. 500원짜리 동전. 엄청 작죠? 지금 여기 보시면 이제 세레마 알이 불발된 게 한 8알 정도 있어요. 지금 그러니까 태어나기가 상당히 어려운 거죠. 택배로 받아서 부화기에 넣었을 때 태어나기가 상당히 어려워요. 10알 받아서 한두 마리가 태어난다면 엄청 잘 태어나는 거예요. 그만큼 태어나기가 어려운 종에 속하는 세레마. 엄청 작죠? 500원짜리 동전만 하고. 네. 아주 또랑또랑해요. 제가 보니까. 문을 살짝 열어볼까요? 지금은 36.7도. 습도는 한 70% 정도 해줬어요. 이 옆에 이제 습도가 나오는 거예요. 70% 정도 해줬고. 그 다음에 문을 살짝 열어볼까요? 도망쳐 있죠? 아이고, 도망쳤네, 도망쳤어. 저쪽으로 도망쳤어요. 꽁지밖에 안 보이죠? 꽁지밖에 안 보여요. 엄청 작습니다. 일로와봐, 일로와봐, 일로와봐. 옳지, 옳지. 옳지, 옳지. 옳지, 옳지. 아이고, 귀여워라, 아이고, 귀여워라. 500원짜리 동전만 하죠? 엄청 귀엽죠? 잘 클 듯 합니다. 엄청 건강해, 오늘 태어났는데도. 네. 숨었네요. 꽁지밖에 안 보이네요. 네, 감사합니다. 물그릇하고 모잇그릇. 닭사료를 믹서에 갈아서 제가 주고 있거든요. 네, 잘 크더라고요, 나름. 아이고, 엄청 작아서 이거 어마어마하게 작네요. 옳지, 옳지. 옳지, 옳지. 아이고, 귀여워라. 아이고. 커도 250g 정도 나가는 세레마예요. 커도 한 250g 정도 나간다. 네, 감사합니다. 찍어서 보여드리도록 하겠습니다. 아이고, 귀여워. 오늘 태어났어요? 아이고, 귀여워라. 뭔가를 쪼아 먹죠? 태어나서 몇 시간이면 뭔가를 쪼아 먹기도 한답니다. 이렇게. 귀엽죠? 아이고. 네, 감사합니다. 또 찍어서 보여드리겠습니다.